జోడెన్ ఘాట్ కేంద్రంగా మొదలైన ఆదివాసీ ఉద్యమం ఈనాటికి నిరంతరంగా కొనసాగుతుందంటే ఈరోజు తురుందెబ్బ రాష్ట్ర నాయకత్వం యొక్క గొప్పతనం, ఆదివాసీ ప్రజల యొక్క గొప్పతనం. కానీ మన దురదృష్టం ఏంటంటే కేంద్ర రాష్ట్ర ప్రభుత్వాలు ఆదివాసీలపై కపట ప్రేమ చూపిస్తూ ఈరోజు ఆదివాసీల యొక్క హక్కులను కాలరాస్తా ఉన్నారు. ఈరోజు పోడు భూముల విషయానికి వస్తే చాలా మంది ఆదివాసీలు పోడు భూములు ఉన్నా వారికి పట్టాలు రావట్లేదు, వారికి రైతు బంధు రావట్లేదు. తురుందెబ్బ ఆధ్వర్యంలో ఎన్నో కార్యక్రమాలు చేయడం జరిగింది. కానీ రాష్ట్ర ప్రభుత్వం పోడు భూములకు పట్టాలు ఇవ్వకుండా ఫారెస్ట్ అధికారులతో దమనకాండలు చేయడం చాలా దురదృష్టకరం. దీని తురుందెబ్బ ఆధ్వర్యంలో ఖండించడం జరుగుతూ ఉన్నది. అదేవిధంగా ఆదివాసీ ఉద్యమం అంటేనే నీళ్లు, నిధులు, నియామకాల్లాగానే ఈరోజు ఆదివాసీలు చాలా మంది నిరుద్యోగులు ఉన్నారు. ఇక్కడ చాలా మంది డిఎడ్లు, బిఎడ్లు, ఫార్మసీలు చేసి చాలా ఉన్నా ఈరోజు ఐటీడీఏలో ఏ ఉద్యోగాలు వేయడం లేదు. ఐటీడీఏ అంటేనే ఆదివాసీలది. కానీ ఈరోజు తెలంగాణ రాష్ట్రం వస్తే ఆదివాసీలకు ఏదో మేలు జరుగుతుందని అనుకున్నాం. కానీ టీఎస్పీఎస్సీ ఏర్పాటు చేసి ఆదివాసీలకు అసలైన ఏజెన్సీ అంటే ఏంటో తెలియని టీఎస్పీఎస్ కి ఈ ఏజెన్సీ డిఎస్సీ కానీ మిగతా ఉద్యోగాలు కానీ వాళ్ళకి అప్పగించడం జరిగింది. నిరుద్యోగ సంఘంలో చాలా సందర్భంలో మేము కలెక్టర్ గారు కానీ పిఓ గారు కానీ విన్నవించడం జరిగింది. టీఎస్పీఎస్ ద్వారా కాకుండా స్పెషల్ డిఎస్సీ ద్వారా ఉపాధ్యాయ నియామకాలు కానీ వైద్య ఆరోగ్య శాఖల నియామకాలు కానీ చేపట్టాలని కోరడం జరిగింది. మరి తురుందెబ్బ రాష్ట్ర నాయకత్వాన్ని నేను ఒకటే విజ్ఞప్తి చేస్తా ఉన్నా, ఖచ్చితంగా ఆదివాసీలకు ఉద్యోగాలు దక్కే విధంగా స్పెషల్ డిఎస్సీ, ఐటీడీఏ ద్వారానే ఉద్యోగ నియామకాలు చేపట్టడానికి మనమంతా కలిసికట్టుగా పనిచేయాలని కోరుకుంటున్నాం. థ్యాంక్ యూ సో మచ్. ఆదివాసీ హక్కుల పోరాట సమితి తురుందెబ్బ నుండి హృదయపూర్వక నమస్కారాలు తెలియజేస్తూ మీ దృష్టికి ఒక రెండే అంశాలు స్పష్టంగా చెప్తా. అయ్యా, మనం చూసినాం డిసెంబర్ 9వ తారీఖు తురుందెబ్బ నాయకత్వంలో ఒక డిమాండ్ తీసుకొని వస్తున్నాం. ఎస్టీ జాబితా నుండి లంబడుల్ని తొలగించాలని. డిసెంబర్ 9వ తారీఖు ఎందుకు నిర్వహిస్తున్నాం ఒక్కసారి మనం ఆలోచన చేయాలా. డిసెంబర్ 9వ తారీఖుకి ఈ తెలంగాణ రాష్ట్రంలో ఒక ప్రాముఖ్యత ఉన్నది. ఉమ్మడి ఆంధ్రప్రదేశ్ లో ఉన్నప్పుడు డిసెంబర్ 9వ తారీఖునే తెలంగాణ రాష్ట్రం ఏర్పాటు జరుగుతుందని చెప్పేసి పార్లమెంటు సాక్షిగా మాట్లాడారు. కాబట్టి అదే విధంగా తురుందెబ్బ చేపడుతున్నటువంటి ఉద్యమంలో లంబాడీలను ఎస్టీ జాబితా నుండి తొలగించాలనే ఒక డిమాండ్ కూడా ఈ రాష్ట్ర ప్రభుత్వాలు డిసెంబర్ 9నే ప్రకటించాలా, వీళ్ళు ఈ రాష్ట్రంలో ఎస్టీలు కాదనేది అని ఒక ప్రకటన చేస్తారని ఒక డిమాండ్ తోనే మనం డిసెంబర్ 9వ తారీఖున ఈ కార్యక్రమాలు నిర్వహిస్తున్నాం. మీ అందరికీ తెలుసు, ప్రతి ఒక్కరూ మనం సోషల్ మీడియాలో చూస్తున్నాం. ఈ రోజున ఉమ్మడి ఆంధ్రప్రదేశ్ లో కన్నా ప్రత్యేక తెలంగాణ రాష్ట్రంలో ఆదివాసీల బతుకులు దీనహీనమైన స్థితిలో నెట్టబడ్డాయనేది మనం ఒకసారి గుర్తుపెట్టుకోవాల్సిన అవసరం ఉన్నది. ఎందుకు అనంటే తెలంగాణ ఉద్యమంలో నీళ్లు, నిధులు, నియామకాలు వైపు జరిగింది. ఇక్కడ తెలంగాణలో ఉన్న ఆదివాసీలు జల్, జంగిల్, జమీన్ కోసం పోరాటం చేస్తున్నారు. ఈ రెండింటి భావసారిత కూడా ఒకటే. అక్కడేమో తెలంగాణలో ఆంధ్ర నుండి వలసలు వచ్చి మొత్తం సంపద దోసుకొని పోతున్నారని తెలంగాణ ఉద్యమం నడిచింది. ఈ రోజున ఏజెన్సీ ప్రాంతాలలో ఆదివాసీల ఉద్యమం మొత్తం కూడా అక్రమంగా వివిధ రాష్ట్రాలలో ఆదివేసేతలు ఉన్నటువంటి లంబాడి వారు వచ్చి దోసుకొని పోతున్నారనేది ఆదివాసీ చేస్తున్న డిమాండ్. అయితే తెలంగాణలో ఉన్న ప్రజాస్వామికవాదులారా, మేధావులారా, ఇక్కడ ఉన్నటువంటి విఘ్నులారా, ఒక్కసారి ఆలోచన చేయండి. తెలంగాణ ఉద్యమాన్ని బలపరిచినాం. అదే విధంగా ఆదివాసీలు చేపట్టినటువంటి తురుందెబ్బ చేపట్టినటువంటి ఈ డిమాండ్ కూడా బలపరిచి ముందు తీసుకోవాలనేది కూడా చెప్తున్నాం. ఇంకో విషయం, ఈ మధ్య మనకు తెలుసు ఫారెస్ట్ అధికారులు
అత్యుత్సాహంగా ఆదివాసీ పోడు సాగుదారుల పైన అమానుషమైన దాడులు చేస్తున్నారు. ఈ దాడులలో మనకు జరిగినటువంటి ఎర్రబోడు చెట్టుకొండ మండలంలో ఉన్న ఎర్రబోడు గ్రామంలో ఒక ఫారెస్ట్ రేంజరు అనుకోకుండా హత్యకు గురి కాబడితే ఆ గురి కాబడ్డ సంఘటనకి వెంటనే ఈ తెలంగాణ రాష్ట్రంలో ఏ రాజకీయ పార్టీలు మాట్లాడలేదు, ఏ మేధావులు మాట్లాడలేదు, ప్రజాస్వామ్యం మాట్లాడలేదు. కానీ తుడుని చెప్ప మాత్రం ఈ హత్యల్ని ఖండిస్తుందని నువ్వు చెప్పినావు, ఖండించిందని కూడా మనం ప్రకటన చేసినాం. అదే విధంగా ఏజెన్సీలో పనిచేస్తున్నటువంటి ఫారెస్ట్ అధికారులకు కూడా విజ్ఞప్తి చేస్తున్నాం. ఇంతకు ముందు కాకి డ్రెస్ చూస్తే, పోలీసులను చూస్తే ఆదివాసీ గూడాలను ఆదివాసీలు పారిపోయేటోరు. కానీ ఇప్పుడు ఆ పరిస్థితి లేకుండా ఫారెస్ట్ అధికారులు చూస్తే ఆదివాసీలు పారిపోయే పరిస్థితి వచ్చింది. కాబట్టి ఈ సమస్యకు పరిష్కారం ఒకటే ఉన్నది. ఇక్కడ ఉన్నటువంటి విఘ్నులు, మేధావులు, తుడుందప్ప నాయకత్వం కూడా ఆలోచించాలా. ఇక్కడ ఐటీడీలో ఉన్నటువంటి ఎస్డిసి అనే ఒక సపరేట్ కార్యాలయం ఎన్టీఆర్ కేసులు నమోదు చేసి ఆదివాసీల భూములు ఏదైతే కబ్జాలకి గిరిజన నేతల చేతులకు వెళ్ళిపోయినాయో వాటిని ఎన్టీఆర్ చేసి అయ్యే భూములు తిరిగి ఆదివాసీలు ఒప్ప చెప్తే ఈ ఆదివాసీలు ఎక్కడ కూడా పోరున్నారు కదా అనే విషయాన్ని మనం గుర్తుపెట్టుకుంటే బాగుంటుంది అనేది కూడా మీ అందరికి విజ్ఞప్తి చేస్తున్నా. అయితే మిత్రులారా, సమయం లేదు కాబట్టి ఇంకా మంచి మంచి వక్తలు మాట్లాడి అవసరం ఉన్నది కాబట్టి ఈ అవకాశం ఇచ్చినటువంటి సభాధ్యక్షులు